마치겠습니다. 영문 중등교 중 재채기라는 장면을 연기한다는데요. 저는 연극부에서 대성 씨가 파격적인 분장을 한다는 그런 소식 들어서 기대가 돼요. 대성 씨도 기대가 되지만 양선은 최초로 무대에 연극부가 오르는 만큼 기대가 되네요. 우리 다 같이 한번 앉아서 소리 한번 질러보는 연습 한번 해볼까요? 한번 소리 질러보세요. 한 번 더. 모두 자리에 앉아주시면 그때 시작해도 될까요? 이제 연극부가 좀 됐다고 하는데 한번 만나보실게요. 난 써야만 한다. 왜냐면 제 직업은 작가니까요. 아하, 잠시 메모 좀 해야겠습니다. 갑자기 생각이 하나 떠오르네요. 와, 이거 진짜 재밌는 단편이 되겠는데요? 장소는 바로 극장입니다. 어떤 연극의 첫 공연이 시작되는 어떤 극장에 수많은 예술 애호가들이 모여서 서로 인사를 주고받으며 무슨 작품인지는 모르지만 그래도 작품에 대해 한마디씩 써주는데 그 중에 한 사람 예가 있었으니 그 이름은 이반 리리티 제르니아 포페! 국가공원 관리부 소속의 가창에서 말썽으로 노릇을 하고 있는 이반이 인생을 살려서 단 한 가지 정열을 갖추고 있는 게 있다면 그것은 바로 연극부입니다.
이만 가오까지 좀 조심조심하고 해요. 너무 재채기라고 하시면 그러지 말고 당장 집으로 가서 특별한 노래 부르긴 하게. 그럴 때 우리 모두한테 좋을 것 같아. 노래. 그래서 이번엔 다시 그 자리에